있어. 내가 그 방송 보면서 너 딱 멈춘 곳 있으면 내가 힌트를 줄게. 너 바꿈? You are about to see the most incredible doll 너 ever 너 invented. 닉네임 이- 바꿨어? Her name is 아니 Poppy, 저건 내 친구야. and 아이고 she is 난 the first truly 저 내 친구야. intelligent 저 doll in the 케이밍 world. 방송 많이 보는 친구. A little girl can talk to her. 비디오 스킵 못하나? Poppy gives her 못 answers. 못해. 그냥 She is the 이게 first 이제 doll 스토리인데 actually able to have a 솔직히 말해서 conversation with a 영어로 child. 스토리 듣기는 Hard 어렵잖아. to 그래서 내가 believe? 좀 해석을 해주자면 Just watch. 아니야, 잠깐만 화면 내가 봤어. 이미 내용은 봤는데. Playtime! Poppy's as lovable as a real girl, and she talks like one too. 저거 안 맞는데요, 매치가. 원래 저런가? 살짝 그 뭐야 그 방송 키면 좀 안 돼. 내가 방송 키면서 했는데 좀 영상이 좀 느려. Just like a real girl, Poppy 그리고 always 옛날 wants to look her 감성이니까. best. Perfect. Thank you. Her hair is sturdy and won't come out when you brush it, and smells just like a poppy flower. Is there anything else you'd like to say, Poppy? I'm a real girl. Just like you. What's the time? 아 참고로 이 방송이랑 내가 지금 말하는 거랑 그 시간 차 있으니까 Playtime Co. is now offering factory tours at just $2.99 a person. An entire hour in the most magical toy 한 factory on 4초, Earth. 3초 정도 What are 된다. you waiting for? Come 너무 visit 늦은 the 거 아니야, factory. 4초면? We can't 그치? 그 네가 그럼 그러니까 넌 4초 멈춰야 된다는 거지. 힌트 한번 들으려면. 야, 안 맞네, 이게. 플레이 타임 별로 안 되니까 걱정하지 말고. 아이, 걱정이야. 이씨. 아이씨, 이 씨발. 못 나가게 막았어. 못 나가게 막았다고. 방송 버플이 겁나 걸려. 갑자기. 컨트롤, 무브, 점프, 런, 시프트. 런이 시프트야? 런 시프트. 아, 시프트를 누르고 달려야 되구나. 음흠. 그 다음에 아이템 상호작용 키는 역시 이, 이. 이, 파이어 레프트 핸드, 레프트 클릭. 파이어 라이트 핸드, 라이트 클릭. 마우스 안 좋은데 어떡하냐? 괜찮음. 아직 저거는 아직 그 뭐냐 아직 그 팔 안 나왔으니까 지금은 필요 없어. Hi, my name is Leith Pierre, and I'm the head of innovation here at the Playtime Co. Toy Factory. If you're seeing this, the factory for the day. So, trespasser, just to make you aware, while we pride ourselves primarily on our high-quality toys and excellent 아이, 왜 열려? craftsmanship, we also 왜 pride 열리냐고. ourselves 어이씨. 불안한데. 야, 내용 알고 봐도 짜증나 뒤지겠다. That's one of the more 야, 내용을 보면 convenient 재미가 aspects 없지. of our security. 알아도 나 No spoilers. 그때 유튜브 봤을 때 어땠어? You've got my warning. It's not too late to 물론 나도 I just 보고 hope that 다 you're 보고 certain 했는데도 whatever you're 무서웠어. doing is 딱 worth it. 하자마자. 이거 점프해서 넘어야 되냐? 원래? 맞아. 점프 컨트롤이었나? 야, 버퍼링 심하다, 야. 뭐야. 여기서 얻어야 되는 건가? 그거를. 잠시만요, 버퍼링 때문에. 진짜 겁나 음산하네.
일단은 저 문을 열어야 될 것 같은데 그러니까 반대편 쪽에 있는 거. 문을 어떻게 열어? 아 이제 그걸 힌트 달라고? 아니야, 아니야. 그냥 가면 되는 건가? 오씨, 에이씨. 야, 인형부터가 느낌이 그렇잖아. 아니 안 무서워 걱정 마. 뭐야? 이거 비밀번호가 있구나. 어? 비밀번호? 비밀번호 또 어디 있어? 아까 전에 봤어야 됐나? 빨간색, 파란색, 노란색. 바닥 타일 보면 알 수 있겠지? 아, 힌트 좀 줘봐요. 아 힌트요? 예, 잠시만요. 이거 못 봤어. 너가 지금 어디 있는지를 몰라. 이거 비밀번호. 아 비밀번호? 예. 비밀번호는 기차 있는 방이 힌트가 아닐까? 오, 달리기 그 개느리네. 초록, 초록색, 핑크색, 노란색, 빨간색. 초록, 핑크, 노랑, 빨강. 저 새끼 죽인다. 초록, 핑크, 노랑, 빨강. 오. 비디오 보셔야 돼요. Only fire at small object. 빨간색이랑 파란색이랑은 똑같은 거지? 능력은. 그치? 지금 보니까 이거 컨베이어 벨트 그거네. 어씨. 아, 이거 한 번 누르면 아, 이거구나. 한 번 누르고 다시 한 번 더 눌러야 되구나. 아 씨바. 아 씨바. 저 개새끼야. 아 씨. 아 씨발. 나네 사운드가 들리고 장면이 한 4초 후에 들리. 4초 후에 보여? 아. 뭐야. 뭐야?
그 형님 디스코드로도 방송을 켜실 수 있나요? 디코로 방을요? 어, 기다려봐요. 그 화면이 그 같이 안 보이니까. 저 핑크 포피도 있구만. 와, 이러면. 제발 커서 움직이지 말아주렴. 근데 컴퓨터 좋다. 나요? 방송 이거 더블로 하면 나 힘든데? 하나만 해도 힘들어. 내가 좀 그렇지. 내 생각 아주 마음에 들어. 여기서 뭐 해야 될까? 자, 제발 거기서 있어다. 아, 맞아. 너 허기워기 주제송은 들었어? 아니, 허기워기 바로 앞에 가면 그 빨간 버튼 있거든? 그거 아. 누르면 주제송 나와. 싫어, 안 들을래. 난 그거 그냥 은근 신나는데? 아니 이딴 게임에 신나고 자시고가 아니야. 엄청 신나는데. 이거를 끌고 와야 되나? 일단 아저씨 이제 전기가 나간 거잖아. 그러니까 이제 전기를 복구해야겠죠? 오, 여기 있구만. 오씨, 깜짝아. 터치 미드 와이어. 아, 이렇게. 야. 어. 오! 씨발, 벌써 활동해. 아이씨. 아니, 뭐 벌써 활동해. 이게 웅크리기가 그거네. 기다려봐. 컨트롤. 이따 웅크리기 쓸 일이 100% 있어. 어? 내가 봤어. 내가 봤어. 맞아. 그때 웅크리기 조금이라도 잘못하면 죽는 것이야. 아, 이 새끼 한번 어디서. 그 주제곡 한번 들어보고 가시죠. 허기워기. 좋습니다. 씨발. 씨발. 여기 거기지. 저 보인다. 저거 보인다. 씨씨. 저거 보인다고. 보인다고. 씨발. 뭐야 저거? 아 잠깐만. 잠시만. 나 들어가기 싫은데 어떡하냐. 목소리 안 들려요 아저씨. 난 말 안 하고 있는데? 아 그래? 잡음이야 이거. 잡음 좀 줄여줄까? 오! 빨리 가. 그냥 빨리 가. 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 잘했어. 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 도대체 이 장난감 가게엔 무슨 일이 있었던 것일까요? 노란색 테이프가 있을 것이에요. 노란색 테이프가 안 보이네. 어쩔 수 없지 뭐. 제발 방송으로 애들 좀 불러줘요. 왜? 가시무기가 있는데. 저거 그거지. 왁구 나온다. 저 스키 왁구. 저 스키 왁구. 저 스키 왁구 나오는 걸 봤어. 스트리머였으면 이거 알아도 이제 좀 모르는 척 해야지.
하나밖에 없네요. 아닐 텐데. 아, 유리구나. 설마 저기 지나온 곳에 있냐? 버튼이. 아니요. 내려가셔야 됩니다. 비켜! 비켜! 비키라고! 다시 내려가셔야 돼요. 어? 오, 되겠다. 된다. 이제 이게 당기는 거. 근데 너 어디 가니? 아, 이렇게 꾹 눌러서 당길 수가 있구나. 아, 처음 알았네. 이제 깨러 가셔야죠. 기다려봐요. 아, 연습. 좋은 연습이야. 매일 필요할 거거든. 아, 뭐야, 여기서 찾는 게 아니었어? 아, 나 뭐 한 거야? 그래서 내가 내려가야 한다 했잖아. 내려가야 돼? 응. 그럼 나 다시 어떻게 와? 뭐 방법이 있으니까 내려갈 수밖에 없겠지. 어, 존나 네, 음산하네. 여기, 야, 옆에서 노래라도 해줘. 나 좀 하기. 계속 그렇게 틀어줘. 나 죽을 것 같아 지금. 여기 있다. 여기 있다. 하기. 여기 있다. 여기서 찾아서. 이건 왜 쓰러져 있어? 마이크 음질이 그렇게 좋은 편이 아니라서. 아니, 그게 문제가 아니야. 난 그냥 무서워 지금. 씨, 나 게임이니까. 너무 무서워. 제발. 구발을 동시에 나갔다 왔네. 내가 지금 방송을 그거 채팅을 읽을 수가 없어요. 오, 이게 뭐야? 그래서 네가 대신 방송 채팅을 읽어줘요. 혹시라도 너 채팅이 들어오면. 아, 저기 있다. 또 어디 있을까? 노란색 찾았고. 2개 찾았으니까 마지막 하나만 찾으면 돼. 시야를 넓게 멀리 보아라. 이건 배경이고. 이거 아무것도 아닌가? 아무것도 아닌가? 뭐 힌트는 계속 드릴 수 있습니다. 많이 써봤으니까. 아니야, 일단 내 손으로 직접 찾아야지. 그렇지. 마음에 들어. 이 박스들이 수상해 보인단 말이지. 어허. 얘도 움직일 수 있구만. 어딘가에 숨겨져 있다. 이 말이야.
지금 방송 채팅에 이상하게 올라오고 있는 것 같은데. 나 지금 안 보이는데. 그래. 음. 안 보이는 거야, 안 보는 거야, 채팅을. 나 지금 채팅창을 켜놓고 있어. 그래. 방금 내가 껐다 키긴 했는데. 어. 이거 존룩 씨 이거 뭐 이상한 말 하시는데? 아, 지금 그거 신경 쓸 때가 아니야. 저렇게 드립을 쳐도 난 지금 받을 수 없는 상황에 처해 있어. 난 좋댔어. Do not enter. 이 상자가 수상하다. 저기 안에 있을 것 같은 느낌이야. 없는디? 에이. 버그. 와 여기서 엄청난 시간이 지금 걸리고 있어. 저기 있다. 뭐야? 찾았다. 찾았다. 결국 눈치챘구만. 이제 돌아갈 일만 남았어. 근데 어떻게 돌아가? 아, 그냥 문이었구나. 야, 이 개, 저 씨바 새끼. 이거 다 보고 와가지고 놀라지를 않아. 아, 이제 거기서 놀란다니까. 거기서. 거기서 놀라겠지만은 원래 이 부분도 놀라는 것 중에 하나야. 그래? 나 지금 온몸에 소름이 돋고 있어. 아니 그 방에 불 켜시고 하셔도 돼요. 그럴까? 안 되겠어. 나 진짜 나 진짜 방에 불 켜. 방에 불 켰어. 불 켰어. 아, 나 진짜. 나이스. 호. 가자. 합치면 2배. 헛. 왜 이렇게 짧어? 엄청 긴 거지. 빨강색 짧은데? 그러니까 그러니까 한 개의 와이어를 두 개를 쓰는 거야. 아, 아이고 존룩 씨가 도배성 발언. 앞으로 우리가 지나올 것 아닌가. 그치? 어떻게 가? 아, 여기 길이 있구나. 난 최대한 말을 하지 않을 거야. 그러면 이거 잡고 이거 안 잡히는데요? 아, 여기가 끝이 아니구나. 아, 이거를 감고, 예, 이거를 감고, 이게 아닌데. 스테레오 믹스 켜가지고 한 명 비명 소리 들어달라고요? 이게 아닌데. 알아냈다. 근데 이거 비명 소리를 제가 넣으면은 다른 분들도 좀 시끄러울 수 있을 것 같아서 방송에서. 됐다. 좋아, 야, 가능. 놀라는 파트 부분 때 한번 소리 한번 질러줘. 아, 하지마. 재밌잖아. 아니, 난 무서워. 오!
그냥 빨리 가 빨리 가 그냥 빨리 가 와! 빨리 가 빨리 가. 근데 오 내가 씨발 뭐야. 놀래키는 건 스테레오 맥스 켜야 될 것 같기도 하고. 여기가 결전의 장소인가? 바로 결전의 장소야? 여기가 바로 오는데요? 플레이 타임이 이렇게 짧아? 이거 누르면 끝이야? 아니? 아 파워가 필요하구나. 지금 채팅창이 난리가 났어요. 그리고 채팅창은 현재 7명을 달려가고 있습니다. 핑크색 테이프. 블록시가 좀 무섭네. 오. 그래도 죽는 건 없네. 죽는 건 없지. 핑크색 테이프를 어디서 찾아? 어? 아, 아까 그냥 갖고 너가 당기고 떨어졌어. 그냥 가면 될 거지. 다 연결하셔야 됩니다. 아이고. 게임이 너무 쉽다고요? 네가 해봐요. 이 그지 같은 놈아. 아, 지금 죽을 것 같다. 아 뭐야? 다시 당겨야 돼? 아이고. 아이고 난. 이거를 이렇게 하는 게 맞겠지? 이게 아닌데. 와이어가 여기서 끝나. 그럼 다른 방법을 쓰셔야지. 그럼 뭔가 방법이 있다 이 말이야. 다른 방법이 있다? 네가 계속 해보고 안 되면 내가 알려줄게. 반대 소분으로 잡으면 안 됨. 그런가? 이거를 반대 손으로 잡으면 되려나? 아하. 이거 뭔가 방법이 있다 아닙니까? 그럼 밑에서 뭔가를 구해야 된다는 건가? 아니요, 아니요. 밑에서 구할 필요는 하나도 없어. 저 두 개를 한꺼번에 연결하면서 할 수 있는 방법은, 그래 이게 제일 최단 거리야. 이게 아닌가? 이거 먼저 하면 안 되나? 아 벌레. 겁나 짜였네. 아하. 이게 엄청 짜였네. 파란색 손으로 잡고 그래 여기서 막히잖아. 그럼 안 돼. 처음 가는 쪽으로 가면 되지 않냐고? 처음 가는 쪽으로 가면 되지 않냐고요? 처음 가는 쪽?
전기탑 2개를 다 만족시켜야 돼. 다 닿게 해서. 내려갈 필요는 없습니다. 내려갈 필요가 없다. 처음에 갔던 곳이 어디야? 여기요? 이거를 예. 네, 새끼. 잘못 눌렀어. 왜 이런 미니? 미안합니다. 일단은 이렇게 될 것 같은데, 될 것 같은데, 될 것 같은데, 될 것 같은데, 될 것 같은데. 됐다. 됐다. 그리고 이제 나 음질 좀 깨줘? 아니 괜찮아. 제발 말 걸어줘. 제발. 말 걸어주면 공포 게임이 아니지. 아니 씨 죽을 것 같다고. 이제 공포적인 부분은 별로 없어. 구락 가면 죽인. 박스 여기 있다. 너무 답답해요. 미안합니다. 어쩔 수가 없어요. 다 오 씨발 이제 저 문을 열 거면 이제 장난감 만들어야 될 것 같은데. 이 시기 눈깔이 날 따라와요. 이제 문 열려요. 만드셔야죠. 뭘 올려야 되는데. 어디 있을까 그 올리는 게. 왜 이렇게 어둡냐. 어디 있지? 이게 아닌데. 낮출에 밝게 하면 공포 게임임. 공포 게임인데 밝게. 얻어야지. 죄송합니다. 제가 너무 겁이 많아요. 죽을 것 같아요. 밝기 좀만 낮춰. 밝게 낮춰. 좀만 낮춰, 좀만. 죽을 것 같다. 원래 상태로 하자. 딱 그게 기본값.
뭐 나왔다. 아, 지금 심장 엄청 쫄린다. 왜 하지 말라는 거 꼭 해가지고 이름 만들어. 안 그러냐? 그러면 안 하면 이 게임이 없잖아. 아이 그래도 아 웅크리기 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 뭐가 하세요? 웅크리 연습이요. 원투에 깨게. 오씨. 멘트 게임은 재미없는데. 한 번은 죽어주시죠. 싫어요 씨바. 나 진짜 싫어. 우측 좌측 우측. 그럼 들어가시죠. 들어가시죠. 게임이 진행이 됩니다. 아예 잠시만 마음의 준비만 해줘. 나 지금 죽을 것 같아. 마음의 준비만. 마음. 좀. 아, 공포 게임에서 그 장면을 알고 하면 아 그럼 어떡해. 유튜브 알고리즘에 안 쫄았어. 아 난 안 쫄았어. 난 안 쫄았어. 씨발 제발 제발 아니야 씨발 제발 들어가요. 제발 깨셔야죠. 잠시만 코 어떻게 지나가? 알아서 이제 해결책을 만드셔야죠. 아니 제발 나 그 장면을 알아야 돼. 난 그 장면을 알아야 된다고. 바로 가. 알잖아, 나오는. 아니 나 진짜 신이시여 제발. 빨리 가세요. 그래. 이게 아니라고. 제발 가 왼쪽 오른쪽 여기 가 이거 여기 일로 간 다음에 일로 가 내려가 직진해 거기 아니야 자, 이제 3트시네요. 2트인가? 3트 아니냐 3트. 올로 가야 돼. 파이팅 하세요. 우회전 좌회전 우회전 맞는데.
일단 생각하지 마시고 일단 괴물부터 보시죠. 예. 아, 나. 가. 야, 이번엔 가. 좋아. 구바가 넌 할 수 있어. 구바가. 넌 구박이야. 여기서 우회전. 여기. 가. 들어가. 쭉쭉 술이 들어간다. 쭉쭉 언제까지 어깨춤을 추게 할 거야. 여기서 쭉가 뒤돌아보지 말고 쭉가 일로 가 씨발 아니야 왜 너 안 하시고 싶은 거 보이는데. 제발 여기서 제발 아니야 오지마 잘 죽었다 이 괴물 새끼 씨발로. 타이밍 너무 잘 잡았는데. 괴물 박스 안 새끼. 떨어뜨렸으면 그 문 부수고 나와가지고 죽여. 그니까 씨발 괴물 새끼 잘 뒤져라. 재미없다고요? 오줌 지린 것 같아. 노잼이라서 미안해요. 하지만 난 빨리 지금 내가 수전 중아. 도네이션으로 보내야 되나? 도네이션 보내도 내가 돈을 못 받아. 진짜 유튜브 각을 모르네. 빨리 끝내고 가자. 잡음 생겨요 아저씨. 그런 거 같아. 잠시만요. 난 그냥 빨리 끝내고 싶어. 너무 무서워. 근데 여기 이스터에그다. 분명 챕터 2가 뭔가 있어. 굳이 인형 하나를 위해서 이렇게 집을 지어줄 필요가 있을까? 난 궁금하다. 이 난장판이 왜 됐을까? 이제 어때? 어? 아니. 뭐가? 잡음 어때? 없어. 음. 설마 여기서 이 인형이 놀래키고 아니지? 에너벨처럼. 아니지? 갑자기 오르고 멈췄어. 왜 또? 다시 한다. 자, 이제 끊는다. 왜? You opened my case. 자, 지금까지 아주 빠르고 간단한 챕터 1이 끝났습니다. 이렇게 재밌으면 챕터 2도 할만한데? 아니야, 난 챕터2까지 하다가 죽을 것 같아. 이게 챕터 5까지 나오면 너 10,000원 버는 건데? 그렇긴 한데, 챕터 5까지 있어? 아니, 챕터 5까지는 없고, 지금 챕터 1이 여기 마지막이고, 챕터는 지금 개발 중이라고 듣고 있어. 일단, 난이도 어려우면 나 못해. 영원히 못 깨. 난이도 어려우면 나 영원히 못 깨. 지금, 목이 잡았다. 너무 쫄았어. 방송, 그래, 방송은 안 망한 것 같다. 원래 더 놀랐어 했는데. 나중에 유튜브 영상 올릴 때 저거 모자이크 하고 올려야겠다.
뭘 모자이크를. 채팅이요, 채팅. 끝났다. 아, 끝났어. 아, 끝났어. 그렇게 뭐